바미야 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 이거 누나가 우리 바미 씌워보고 싶어서 살았어 바미야 바미야 불안 들어가지 말고 이거 씌워봐 바미야 고개 산책 들어게 오! 바미야 바미야 아빠랑 산책갈까? 모자가 무거워 머리가 점점 내려와 아빠랑 산책가자 누나가 이거 쓴거 보면 좋아하겠다 우리 바미 어저께 누나가 이거 그렇게 넣어 어우 처음 써보는거 싫어 자 우리 바미 오! 잘어울린다 앞에 보이나 바미야 삐졌어? 오! 잘어울려 바미야 인증샷 하나만 남겨보자 우리 바미야 누나가 좋아할거야 누나가 너 이거 씌우고 싶다고 사달라고 했단 말이야 아이고 잘어울리네 바미 잠시 Independence 푸드 Clin 두부끄러 백 아빠랑 산책가자 이리 와 adorable 누나 디리러 갈까 누나가 완전 좋아하는데 앞íss음 다시 써보자 가미 아 잠깐만 가미야 짜증나 어우 짜증나 어우 짜증나 화났어 화났어 너 아빠도 쪼갰다 너 그러다가 어우 저리가 한 번만 누나 너 이거 누나 알았어 이건 어때 오 우리 밤에 짜증났어 모자 씌웠다고 어우 짜증나 어우 아빠한테 반항적인 눈빛 미안해 누나가 너 쇼 보고 싶다고 해서 사온 거야